30 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިރޭ ކުރިއަށް މިގެންދަނީ 29 މިނެޓް މި ސިލްސިލާގެ 89 ވަނަ ޕްރޮގްރާމް. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފްގެ ސްޓޫޑިއޯއިން ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10 ގަޑި 30ން 10 ގަޑި 59އަކަށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މިރޭ އަޅުމެންނާ އެއްކޮށް މިއިންނެވީ އައްޝޭޚް އިބްރާހިމް ރަޝީދު. ޝޭޚް ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކީ ޖަމާޢަތުގެ ނަމާދުތޯ. އައްޝޭޚް ކުރިއަށް ވަޑައިގަންނަވާ. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه وسلم. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އިންސާނުން އުފެއްދެވުމަށް ފަހުގަ ދުނިޔެމަތީގެ އެބައިމީހުން ކުރާނެ ޢަމަލްތައް އެކަލާނގެ އަޅުތަކުންނަށް އަންގަވާފަ. މިގޮތުން ބަލާއިރުގަ ތަފާތު އެކިއެކި، ތަފާތު އެކިއެކި ވަގުތުތަކުގަ ކުރާނެ ތަފާތު ގިނަގުނަ އަޅުކަންތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުތަކުންނަށް އަންގަވާފަ. މިގޮތުން ބަލާއިރުގަ މި ހުރިހާ އަޅުކަންތަކުގެ ތެރެއިން ވެސް ވަކިން ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލެވޭ އެއް އަޅުކަމަކީ އެއީ ފަރުޟު ފަސް ނަމާދު. މިގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވުމަށް ވަނީ ވަރަށް ބޮޑަށް ބާރުއަޅައްވާފަ. އަދި ހަމަ އެހެންމެ ފަރުޟު ފަސް ނަމާދު އޭގެ ވަގުތުގަ، ފަރުޟު ފަސް ނަމާދު ޖަމާޢަތުގަ މިސްކިތުގަ ކުރުމަށްވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އަޅުގަނޑުމެންނަށް އަންގަވާ އިރުޝާދު ދެއްވާފަ. މިގޮތުން ބަލާއިރުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޮބުވެތިވެ ވޮޑިގަންނަވާ ޢަމަލުތަކުގެ ތެރޭގަ އެންމެ ކުރިއަށް މި އަންނަނީ ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުން ކަމުގަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެއްދުވަހު ސުވާލު ދެންނެވެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ޢަމަލަކީ ކޮބައިތޯ؟ އެހިނދުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، الصلاة على وقتها، ނަމާދު އޭގެ ވަޤްތުގަ އަދާކުރުމޭ. އާދެ، މިތަންކޮޅަށް ނަޒަރު ހިންގާލާއިރުގަ، ނަމާދު އޭގެ ވަޤްތުގަ އަޅުގަނޑުމެންނަށް އަދާކުރެވޭނެ އެންމެ ބޮޑު ފުރުޞަތަކަށް ވެގެންދާނީ ފަރުޟު ފަސް ނަމާދު ޖަމާޢަތުގަ އަޅުގަނޑުމެން ކުރާ ކަމުގަ ވާނަމަ. އޭރުން ޔަޤީނުން ވެސް އަޅުގަނޑުމެންނަށް އެ ފަރުޟު ފަސް ނަމާދު ޖަމާޢަތުގަ ކުރުމުން އެ ލިބޭ ސަވާބެއް ލިބިގެންދަނީ. އަދި ހަމަ އެހެންމެ ނަމާދު އޭގެ ވަގުތުގަ އަޅުގަނޑުމެންނަށް އެ އަދާކުރެވިގެން އެ ދަނީ. އެހެންވީމަ، އެ ޙަދީޘްގެ ބަޔާންވެދާ، الصلاة على وقتها، ނަމާދު އޭގެ ވަޤްތުގަ އަދާކުރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މި ލޮބުވެތިކަން ބޮޑުވެގެން ދާ ޢަމަލަށް އަޅުގަނޑުމެންނަށް ޢަމަލު ކުރެވޭނީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ފަރުޟު ފަސް ނަމާދު ޖަމާޢަތުގަ ކޮށްފި ކަމުގަ ވާނަމަ. އާދެ، ޙަދީޘްގެ އަނެއްބައިގަ ދެން ސުވާލު ކުރެވެނީ ދެން ކޮން ކަމެއްތޯއޭ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމޭ. ދެން ވެސް ސުވާލު ދެންނެވެނީ ދެން ކޮން ކަމެއްތޯއޭ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިންވަނަ ކަމަކަށް ޙަދީޘް ކުރެއްވީ، الجهاد في سبيل الله، ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމޭ. ކޮންމެއަކަސް މި ޙަދީޘް ބަސްފުޅުން އެކަނި އަޅުގަނޑުމެން ބަލާލާފި ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ޢަމަލަކީ ނަމާދު އޭގެ ވަޤްތުގަ އަދާކުރުންކަން، އަދި ނަމާދު އޭގެ ވަޤްތުގަ އަދާކުރުމަށް އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ފުރުޞަތެކޭ އެއީ ޖަމާޢަތުގަ ފަރުޟު ފަސް ނަމާދު އަޅުގަނޑުމެން އަދާކުރުން. އެހެންވީމަ، މި ޙަދީޘް ބަސްފުޅުން އެކަނިވެސް އަޅުގަނޑުމެންނަށް ނަމާދުގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް އެބަ ދޭހަވެގެންދޭ. އަދި އެހެން ޙަދީޘަކަށް އަޅުގަނޑުމެން ބަލާލާފި ކަމުގަ ވާނަމަ، ޤިޔާމަތް ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙިސާބު ބައްލަވާ އިރުގަ، އެންމެ ފުރަތަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙިސާބު މި ބައްލަވަނީ ނަމާދާ ބެހޭ ގޮތުން. އެމީހެއްގެ ނަމާދު ރަނގަޅުވެއްޖެ ކަމުގަ ވާނަމަ، ބަރާބަރަށް ނަމާދުކޮށް، ނަމާދު އަދާކޮށްފި މީހެއް ކަމުގަ ވާނަމަ، އޭނާގެ ހުރިހާ ޢަމަލުތަކެއް ޤަބޫލު ކުރައްވާނެ. އަދި ހަމަ އެހެންމެ އޭނާގެ ނަމާދު ފާސިދުވެއްޖެނަމަ، ނުވަތަ ނަމާދާ ނުލާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޤިޔާމަތް ދުވަހުގަ ބައްދަލުކޮށްފިނަމަ، އޭނާގެ ހުރިހާ ޢަމަލެއް ބޭކާރުވެގެންދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ބާކީ ހުރި ޢަމަލުތައް ޤަބޫލެއް ނުކުރައްވާނެ. އެހެންވީމަ، މި ދެ ޙަދީޘް ބަސްފުޅުން އެކަނިވެސް އަޅުގަނޑުމެންނަށް ނަމާދުގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް އެނގިގެން ހިނގައްޖެ. އަދި ހަމަ އެހެންމެ މިއަދުގެ މި ޕްރޮގްރާމްގެ މައިގަނޑު މައުޟޫޢަކީ ނަމާދު އޭގެ ޖަމާޢަތުގަ ކުރުން ކަމުގަ ވީ އިރުގަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވަރަށް ގިނަގުނަ ޙަދީޘް ބަސްފުޅުތައް އެބަހުރި ނަމާދު ޖަމާޢަތުގަ ކުރުމަށް ބާރު އަޅުއްވާފަ ވަރަށް ގިނަގުނަ ޙަދީޘްތައް. އެކަލޭގެފާނު ފިރިހެން ތަކުންނަށް އަމުރު ކުރައްވާފަނީ ގޭގަ ފަރުޟު ފަސް ނަމާދު ކުރުމުގެ ބަދަލުގަ ނަމާދު ވަގުތު ޖެހުމުން މިސްކިތުގަ ޖަމާޢަތުގަ ނަމާދު ކުރުމަށް. އެހެންވީމަ ޖަމާޢަތުގެ ވާހަކަ ދައްކާއިރުގަ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ސުވާލު ކޮށްލަންވީ، ޖަމާޢަތުގެ ނަމާދު މި ލިބެނީ ކިހިނެއް ވީމަތޯ؟ ނުވަތަ ޖަމާޢަތުގެ ނަމާދަކީ ކޮބައިތޯ ފުރަތަމަ؟ ކޮންމެއަކަސް ޢިލްމުވެރި ބޭކަލުންގެ ބަސްފުޅުތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ޖަމާޢަތުގަ ނަމާދު ކުރުމަކީ މީ އިމާމް މީހާ ބަންގި ގޮވުމާއެކުގަ މިސްކިތުގަ އެންމެ ފުރަތަމަ މި ހެދޭ ޖަމާޢަތް. މީ ޙަޤީޤަތުގަ ޖަމާޢަތުގަ ފަރުޟު ފަސް ނަމާދު އަޅުގަނޑުމެން އަދާ ކުރެވޭނީ މި ޖަމާޢަތުގަ، އެންމެ ފުރަތަމަ ޖަމާޢަތުގަ އަޅުގަނޑުމެން އަދާކޮށްފިކަމުގަ ވާނަމަ. މީހަކު މިސާލަކަށް ތަންކޮޅެއް ލަހުން މިސްކިތަށް މި އާދެވުނީ. އާދެވުން އިރުގަ މި އިމާމް މީހާ ސަލާން ދީފި. އެހެންވީމަ އެހިސާބުން އޭނާއަކަށް ޖަމާޢަތެއް ނުލިބުނު. ޖަމާޢަތް މި ލިބެނީ އެންމެ މަދުވެގެން ޖަމާޢަތުގެ ނަމާދުގަ އިމާމް މީހާ ފުރަތަމަ ސަލާމް ދިނުމާ ހިސާބަށް އޭނަ އިމާމް މީހާ ތަބާވެ އެ ނަމާދުގަ ބައިވެރިވެވިއްޖެ ކަމުގަ ވާނަމަ. އޭގެ ފަހުން ބައިވެރިވެއްޖެނަމަ އޭނާއަށް ޖަމާޢަތުގެ ސަވާބު ނުވަތަ ޖަމާޢަތުގެ އޭނާއަކަށް ބައިވެރިއެއް ނުވެވުނު. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ ދުރާލާ ވީހާވެސް ކުރިއަށް މިސްކިތަށް އައިސް މިސްކިތުގަ ހެދިފައިވާ ޖަމާޢަތުގަ ބައިވެރިވެވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރަން. ޝޭޚް، މި ނަމާދުގެ މައުޟޫޢަކީ ދެން ހަމަ ވަރަށް ގިނަ ޢިލްމުވެރިން އަޅުގަނޑަށް ހަމަ ގަބޫލުކުރެވޭ ގޮތުގަ އެންމެ ގިނަ ދަރުސް ދެއްވާ އެއް މައުޟޫޢަކަށް ވާނެތޯ ނަމާދުގެ މައުޟޫޢު. އެހެންނަމަވެސް، ޝޭޚް، އަޅުމެންނަށް ވަރަށް ގިނަ ބަޔަކަށް ދެން ހަމަ ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް މި ވަނީ ޖަމާޢަތުގަ ނަމާދު ކުރުން. މި ދެންނެވީ ދެން އަހާ މިސާލަކަށް އެއްދުވަހު، ދެދުވަހު، ތިން ދުވަހު ނުވަތަ ކޮށްލަފާނެ. އެހެންނަމަވެސް ފަހަކީ ދާއިމީ ގޮތެއްގަ ޖަމާޢަތުގަ ނަމާދު ކުރުމަކީ ދެން ވަރަށް ބޮޑު އުނދަގުލަކަށް ވަރަށް ގިނަ މީހުންނަށް ވެފަ މި އޮންނަނީ. ކޮބާތޯ އަސްލު މީގަ މިހެން މި ދިމާވާ އެންމެ ބޮޑު ސަބަބަކީ؟ އެންމެ ދިމާވާ އެންމެ ބޮޑު އެއް ސަބަބެއް ކަމަށް ލަފާކުރުން، ހަގީގަތުގަ ޖަމާޢަތުގަ ނަމާދު ކުރުމުން އެ ލިބޭ ސަވާބާ ދަރުމަ އަޅުގަނޑުމެންނަށް އިޙްސާސް ނުކުރެވެން. މިގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ ނަމާދުގެ ޖަމާޢަތުގެ މުހިއްމުކަމާ ބެހޭގޮތުން ނުވަތަ ދަރުމަ ސަވާބުގެ ވާހަކަ ބަޔާން ކުރައްވާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، صلاة الجماعة أفضل من صلاة الفذ ب27 درجة. އެކަނި ހުރެ ކުރާ ނަމާދަށްވުރެ ޖަމާޢަތުގަ ކުރާ ނަމާދު 27 ގުނަ ނުވަތަ ދަރަޖަ އުފުލިގެން ވާކަމަށް. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ މި ޙަދީޘް ބަސްފުޅު އަޅުގަނޑުމެން އަޑުއަހަމު. އެކަމަކު އަޅުގަނޑުމެންނަށް އެ ލިބޭ ސަވާބާ ދަރުމަ އަޅުގަނޑުމެންގެ ލޯމައްޗަށް ނުފެންނާތީވީމަ، ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްވާ ދަރަޖަ އަޅުގަނޑުމެންގެ ލޯމައްޗަށް ނުފެންނާތީވީމަ، ހަގީގަތުގަ މި އަޅުކަން ކުރުމަށް އަޅުގަނޑުމެންނަށް އެހާ ބޮޑަށް މި ޝައުގުވެރިކަން ނުހުންނަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ރެޔަކާ ދުވާލު ފަރުޟު ފަސް ނަމާދު ޖަމާޢަތުގަ ކުރުމަށް މި ލައްވާފަ ވާއިރުގަ އެކަން މި ކުރެވެނީ ހަގީގަތުގަ ވަރަށް ހިތްވަރު ހުރި މީހަކަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހަކަށް ތައުފީޤު ދެއްވާފި މީހަކަށް. އަޅުގަނޑުމެން ތެރެއިން ކިތައް މީހުންތޯ ބޭނުންވަނީ ހެޔޮ ކަންތައްތައް ކުރަން. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުފީޤު ނުދެއްވާފި ކަމުގަ ވާނަމަ، އެކަމެއް އެ މީހަކަށް ނުކުރެވޭނެ. ބައެއް މީހުން ބުނާނެ ތިމަންނާމެން އިރާދަކުރެއްވިޔާ އަދި ޒުވާން އުމުރުގަ މަސައްކަތްކޮށްފަ މުސްކުޅި އުމުރަށް ދިޔައިމަ ދެން ތިމަންނާ ބަރާބަރަށް ނަމާދު ކުރާނެ. ނޫނީ އަދި ރަނގަޅު ކުރާނެ، އަދި ރަނގަޅު ކުރާނެ، އަދި ރަނގަޅު އެހެން ކުރާނެ. އަބަދުވެސް. އަދި ރަނގަޅު ކުރާނެ. އެކަން އަޅުގަނޑުމެން ވިސްނާލަމާތޯ މުސްކުޅި އުމުރަށް ދިޔައިމަވެސް އަޅުގަނޑުމެން ތެރެއިން އެންމެން އެބަ އުޅޭތޯ މިސްކިތުގަ؟ އެންމެން އާދޭތޯ ޖަމާޢަތަށް؟ ނާދޭ ދެއްތޯ؟ ނާދޭ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ އެއީ ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ތައުފީޤެއް އެއީ. އެ ތައުފީޤު ނުދެއްވާފި ކަމުގަ ވާނަމަ، އެ ފުރުޞަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް މިންވަރު ނުކުރައްވާފި ނަމަ، ދެން އެމީހަކަށް އެ އަޅުކަމުގަ މަޝްޣޫލުވެގެނެއް ނޫޅެވޭނެ. ކޮންމެއަކަސް އަދި ހަމަ އެހެންމެ އެގޮތަށް އަޅުގަނޑުމެން ބަލާލަމާތޯ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ ބޭކަލުން، އެބޭކަލުން ފަރުޟު ފަސް ނަމާދަށް ޖަމާޢަތަށް ދިއުމަށްޓަކާ އެބޭކަލުން ކަންތައް ކުރެއްވީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު މިސާލެއްގެ ގޮތުގަ ފެނިގެން ދަނީ ޞަޙާބީ ބޭކަލެއްކަމުގައިވާ އިބްނު އުއްމު މަކްތޫމްގެ ވާހަކަ. އެ ބޭކަލަކީ ލޯފަން ބޭކަލެއް. އެ ބޭކަލަކު އެއްދުވަހަކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ މިދަންނަވަނީ، އޭ ﷲ ގެ ރަސޫލާއޭ، ތިމަންނާއަކީ ލޯ އަނދިރި މީހަކީމޭ. ތިމަންނާގެ ގެ ކައިރީގަ މިސްކިތެއް ނުހުރޭ. ތިމަންނާ މިސްކިތަށް ގޮވައިން ދާނެ މީހެއް ނުހުރޭ. އެހެންވީމަ، ތިމަންނާ ގޭގަ ނަމާދު ކުރުމުގެ އިޛުނަ އެބައޮތް ހެއްޔޭ؟ އެ ފުރުޞަތު އެބައޮތް ހެއްޔޭ؟ މާނަޔަކީ، ޖަމާޢަތަށް ނުގޮސް ތިމަންނާ ގޭގަ ހަމައެކަނި ނަމާދު ކޮށްލުމުން ފުދޭނެ ހެއްޔޭ؟ ވިސްނާވަޑައިގަންނަވާ، އެ ޒަމާނަށް ބަލާއިރުގަ، މި ޒަމާނުގަ އަޅުގަނޑުމެން މި ފެންނަ މަގުމަތީގަ ހުންނަ އަލިކަން ހުންނާނެތޯ؟ ނުހުންނާނެ. ސަހަރާ ތެރޭގަ އަނެއްހެން ބުނާނަމަ މީސްތަކުން އޭރު ފެތުރިގެން މިދިޔައީ. ޖަނަވާރުތަކާ އެ އަނދިރިކަމާ އެ އަޑިގުޑަންތަކާ މި ހުރިހާ އެއްޗެއް އެ އަނދިރިކަން ވެސް އޮންނާނެ ދެއްތޯ؟ އެ އޮންނަ އިރުގަ ވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކީކޭ މި ޙަދީޘް ކުރައްވަނީ؟ އިބްނު އުއްމު މަކްތޫމަށް މި ވިދާޅުވަނީ، ބަންގީގެ އަޑު އިވޭ ހެއްޔޭ؟ ގޭގަ ހުންނައިރު ބަންގީގެ އަޑު އިވޭ ހެއްޔޭ؟ އިބްނު އުއްމު މަކްތޫމް ވިދާޅުވަނީ، އާދޭހޭ، ބަންގީގެ އަޑު އިވޭ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، އެހެންވީމަ އެ ބަންގިއަށް އިޖާބަ ދޭށޭ، މާނަޔަކީ މިސްކިތަށް ވަޑައިގެން ޖަމާޢަތުގަ ނަމާދު ކުރައްވާށޭ. އެހެންވީމަ މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެން އެބަޖެހޭ ވަރަށް ބޮޑަށް ޢިބްރަތް ލިބިގަންނަން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޞަޙާބީއެއް މި ބޭކަލަކީ، މި ބޭކަލަކީ ލޯފަން ބޭކަލެއް، މިސްކިތް ދުރުވެފަ، މިސްކިތަށް ގެންދާނެ މީހެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އަޅުގަނޑުމެން އެހެންތޯ؟ ވަށާގެން މިއޮތީ މިސްކިތް. އަޅުގަނޑުމެން ނުބުނެވޭނެ މިސްކިތް ދުރެކޭ. އަޅުގަނޑުމެން މިސްކިތްތައް ތަޅުލާ، އަޅުގަނޑުމެން ޤައުމުގެ މިހިރަ މިސްކިތްތަކަކީ ތަޅުލާ މިސްކިތްތަކެއް ނޫން. ނަމާދު ކުރުމަށްފަހުގަވެސް ހުޅުވާލައިފަ މި ބާއްވަނީ. ހުޅުވާލައިފަ މި ހުންނަނީ. އަޅުގަނޑުމެން އަވަށްޓެރި ޤައުމުތަކަށް ބަލާފިކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ ބައެއް މިސްކިތްތަކަކީ ނަމާދު ކުރުމާއެކުގަ ބަންދު ކުރެވޭ. އަދި ހަމަ އެންމެ ބައެއް މިސްކިތްތައް ފަހަރުގަ އަޅުގަނޑުމެން އެންމެ ބޭނުންވާ މިންވަރަށް ސާފުތާހިރުކަން މަތީގަވެސް ނުހުރެދާނެ. ނުވަތަ ތަށިމުށި ޖަހާފަ ނުވަތަ ކާޕެޓު އަޅާފަވެސް ނުހުރެދާނެ. ނަމަވެސް އަޅުގަނޑުމެންގެ މި ދިވެހި ޤައުމުގެ މީހުންނަށް މިސްކިތްތައް އެހެންތޯ؟ ތަށިމުށި ޖަހާ، ކާޕެޓު އަޅާފަ ނުވަތަ ބައެއް މިސްކިތްތައް މިހުންނަ އޭސީ. އެހާވެސް ފަސޭހަކޮށް މިހާރު މިއޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ އިހުގަ އުޅުއްވި ބޭކަލުން، އެ ބޭކަލުން މި ކަންކަމަށް ރައްކާތެރިވި ފަދައިން އަޅުގަނޑުމެން ވެސް އެބަޖެހޭ މި ފަރުޟު ފަސް ނަމާދަށް ޖަމާޢަތަށް ރައްކާތެރިވޭތޯ މަސައްކަތްކުރަން. އަދި ހަމަ އެހެންމެ މި ޒަމާނަށް ބަލާއިރުގަ ބަންގީގެ އަޑަކީ ނީވޭނެ އަޑެއް ނޫން. އަޅުގަނޑުމެން މިސްކިތުން ބަންގީގެ އަޑު ނީވެންޏާ އަޅުގަނޑުމެން ކޮންމެ މީހެއް އަތުގަ އެބަ އޮތް ފޯނެއް. އެ ފޯނުން އެބަ ބަންގި ގޮވާ. ނުވަތަ ކޮންމެވެސް ގޮތަކުން ނުވަތަ ޓީވީން ނުވަތަ ކޮންމެވެސް ގޮތުން އަޅުގަނޑުމެން ބަންގީގެ އަޑު އެބަ އިވޭ. ތަފާތު އެޕްލިކޭޝަންތައް އެބަހުރޭ ހެދިފަ. އަޅުގަނޑުމެން ބޭނުންވާ ކަމުގަ ވާނަމަ އެ ފުރުސަތު އަޅުގަނޑުމެންނަށް އެބައޮތް ވަރަށް ފަސޭހަކަންމަތީގަ. ކޮންމެއަކަސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، ބަންގީގެ އަޑު އިވި ޢުޛުރަކާ ނުލާ އެ ބަންގިއަށް އިޖާބަ ނުދިން މީހާ ނަމާދެއް ނުވޭ. އޭގެ މާނަޔަކީ އޭނަ ބަންގީގެ އަޑު އިވުމަށް ފަހުގަ އޭނާގެ މައްޗަށް ވާޖިބުވެގެން ވަނީ އަވަހަށް ނަމާދަށް މިސްކިތަށް ދިއުމަށެވެ. އެހެންވީމަ، ފިރިހެންތަކުންނަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އެނގޭ ގޮތުގަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވާފަވަނީ މިސްކިތްތަކުގަ ނަމާދު ކުރުމަށް، އަންހެން ބޭކަލުންނަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވާފަވަނީ ގެތަކުގަ ނަމާދު ކުރުމަށް. އެހެންވެ، މީގެން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ، ފިރިހެންތަކުން މިސްކިތުގަ ނަމާދު ކުރުމަށް ކަމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި އިރުޝާދު ދެއްވާފަވަނީ. އަދި ހަމަ އެހެންމެ މިއާއެކުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލާ އަނެއް ނުކުތާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެކޮޅުތައް މިވަނީ މި ބިންމަތީގަ ލައްވަވާފަ. އެ ގެކޮޅުތަކަށް މިކިޔޭ ނަމަކީ މިސްކިތްތައް. އެހެންވީމަ، މި މިސްކިތްތައް ފަޅު ނުކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެބަޖެހޭ ރެޔަކާ ދުވާލު ފަރުޟު ފަސް ނަމާދު ޖަމާޢަތުގަ މިސްކިތުގަ އަދާކުރެވޭތޯ މަސައްކަތްކުރަން. އަދިވެސް ހަމަ އެހެންމެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަވޭ، ޖަމާޢަތުގެ ނަމާދު އަޅާފަ ނުވަތަ ޖަމާޢަތުގެ ނަމާދު ދޫކުރުމަށްފަހުގަ ގެތަކުގަ އެތިބޭ ފިރިހެނުންނަށް މުޚާޠަބު ކުރައްވާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ބަސްފުޅު އަޅުގަނޑުމެން ހަނދާނަށް އެބަ ގެންނަންޖެހޭ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަވަނީ، ތިމަން ކަލޭގެފާނުގެ ފުރާނަފުޅު އެ ފަރާތެއްގެ އަތްޕުޅުގައިވާ ފަރާތް ގަންދީ، މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންދީ މި ހުވާ ކުރައްވަނީ ހިތްޕުޅަށް އަރާވަޑައިގަންނަވައޭ، ދަރުއެއް ކުރެއްވުމަށްފަހުގަ، ބަންގި ގޮވަން އަމުރު ކުރުމަށްފަހުގަ، މީސްތަކުންނާގެން ނަމާދު ކުރުމަށް މީހަކަށް އަމުރު ކުރުމަށްފަހުގަ، ދެން ފަރުޟު ފަސް ނަމާދަށް ނާސް ގެތަކުގަ އެތިބޭ މީހުންގެ މައްޗަށް އަލިފާން ޖަހާ އެ ގެ އަންދާލުމަށް ތިމަން ކަލޭގެފާނު ހިތްޕުޅަށް އަރާވަޑައިގަންނަވައޭ. އެހެންވީމަ، މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ ޙަޤީޤަތުގަ ފަރުޟު ފަސް ނަމާދަށް ޖަމާޢަތަށް ނާސް މިސްކިތަށް ނުގޮސް މި ތިބުން މި ހެޔޮވެގެންވާނެ ކަންތައްތަކެއް ނޫނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާއަކީ ރަޙްމަތެއްކަމުގަ އެންމެ އޯގާވެރި ބޭކަލެއް އެކަލޭގެފާނަކީ. އެހެންވެ، އެކަލޭގެފާނުގެ ދޫފުޅުން މި އަންނަނީ ތިމަން ކަލޭގެފާނު ހިތްޕުޅަށް އަރާވަޑައިގަންނަވައޭ، ނަމާދަށް ނާސް މިސްކިތަށް ނާސް އެތިބޭ މީހުންގެ ގެތަކުގަ ރޯކުރެއްވުމަށްޓަކައި. އެހެން މި ޙަދީޘް ބަސްފުޅުން ވެސް ޙަޤީޤަތުގަ ޖަމާޢަތަށް ނާސް އެ ތިބުމަކީ ޙަޤީޤަތުގަ ވަރަށް ނުރައްކާތެރި ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢަށް ބަލާއިރުގަ ބައެއް ނަމާދުތަކަކީ ތަންކޮޅެއް މީހުން ގިނަވާ ނަމާދުތަކެއް. އަނެއްބައި ނަމާދުތަކަކީ ވަރަށް މީހުން މަދުވާ ނަމާދުތަކެއް. ވަކިން ޚާއްޞަ ގޮތެއްގަ ފަތިސް ނަމާދު މި އަޅުގަނޑުމެން ތެރޭގަ މީހުން ވަރަށް މަދުން ޖަމާޢަތަށް ދެވޭ ނަމާދެއްގެ ގޮތުގަ މި ނަމާދު މިވަނީ ފާހަގަވެފަ. އެހެންވީމަ ނޫންތޯ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ މިއޮންނަނީ، إن أثقل صلاة على المنافقين صلاة العشاء وصلاة الفجر ولو يعلمون ما فيهما لأتوهما ولو حبوا. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، މުނާފިޤުންގެ މައްޗަށް އެންމެ ބުރަހެލިކަން ބޮޑު އުނދަގޫ ނަމާދަކީ ޢިޝާ ނަމާދާ ފަތިސް ނަމާދު. އެހެންވީމަ، އެ ދެ ނަމާދުގަ އެކުލެވިގެންވާ ދަރުމަޔާ ޘަވާބު އެނގޭ ކަމުގަ ވާނަމަ، އެ ދެ ނަމާދަށް އެ ދެބައިމީހުން ފިރުކިފާނަމަވެސް އައިހޭ. އެހެންވީމަ، މި ޙަދީޘް ބަސްފުޅުން ޙަޤީޤަތުގަ އެބަ އެނގިގެން ދޭ، ޢިޝާ ނަމާދާ ފަތިސް ނަމާދު މި ބުރަހެލި ވަނީ ނުވަތަ އުނދަގޫ ނަމާދެއް ގޮތުގަ މި ވެގެން މިދަނީ މުނާފިޤުންނަކަށް. އެހެންވީމަ، އަޅުގަނޑުމެން ތެރެއިން އެއްވެސް މީހެއް ބޭނުމެއް ނުވާނެ މުނާފިޤުންގެ ސިފަ އަޅުގަނޑުމެންގެ ކިބާގަ ހުންނާކަށެއް. އެހެންވީމަ، އަޅުގަނޑުމެން އެބަޖެހޭ އިހުނަށްވުރެ ބޮޑަށް ޚާއްޞަ ގޮތެއްގަ ޢިޝާ ނަމާދު، ފަތިސް ނަމާދު، ހަމަ ހުރިހާ ނަމާދަކަށްވެސް ޖަމާޢަތަށް ދެވޭތޯ މަސައްކަތް ކުރުން. އާދެ، މިވަގުތު ކުރިއަށް މިދަނީ 29 މިނިޓް މި ސިލްސިލާގެ 89 ވަނަ ޕްރޮގްރާމް. އަޅުގަނޑު މިރޭ ކުރިއަށް ގެންދާ ޕްރޮގްރާމްގެ މައުޟޫޢަކީ ޖަމާޢަތުގެ ނަމާދު. އަޅުގަނޑުމެންނާއެކު މިރޭ ސްޓޫޑިއޯ ވަޑައިގެން އިންނެވީ އައްޝައިޚް އިބްރާހީމް ރަޝީދު. ޝޭޚް، މި ޖަމާޢަތުގެ ނަމާދާ ގުޅޭގޮތުން އަޅުގަނޑު ވާހަކަ ދައްކަމުން ދާއިރުގަ، ހުކުރު ނަމާދަކީ ވަރަށް ގިނަ ބަޔަކު އެއްވާ ނަމާދެއް. އެހެން ނަމަވެސް، ހުކުރު ނަމާދަށް ނުދާ މީހުން ހަމަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ތެރޭގަ އުޅޭ. އާދެ، އަޅުގަނޑު ތެރޭގަ މިއޮތީ ދެ ބާވަތެއް ދެއްތޯ؟ އެއް ބާވަތަކީ ފަރުޟު ފަސް ނަމާދަށް ޖަމާޢަތަށް ނުގޮސް ނުވަތަ ނުކޮށް ހަމައެކަނި ހުކުރު ނަމާދަށް ދާ މީހުން. މީ އަޅުގަނޑު ތެރޭގަ އެއް ބާވަތެއް. އަނެއް ބާވަތަކީ ފަރުޟު ފަސް ނަމާދަށް ޖަމާޢަތަށް ނުދަނީ، އަދި ހަމަ އެހެންމެ އެއާއެކުގަ ހުކުރު ނަމާދަށްވެސް ބައެއް މީހުން މި ނުދަނީ. އެހެންވީމަ، ޙަޤީޤަތުގަ ހަފްތާގެ ތެރޭގަ މި އަންނަ އެންމެ ބޮޑު އެއް ނަމާދަކީ މީ ހުކުރު ނަމާދު މީސްތަކުން އެއްވާ ނަމާދެއް މީ. ހުކުރު ދުވަހު މާތް ދުވަހުގަ މި އަންނަ އެންމެ ބޮޑު ނަމާދަކީ މި ހުކުރު ނަމާދު. އެހެންވީމަ، ހުކުރު ނަމާދަށް މި ނުދެވޭ މީހުން ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައުޅޭ. މި ޙަޤީޤަތުގަ ވަރަށް ނުރައްކާތެރި ކަމެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅަށް ބަލާލާފަ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ، އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއްގެ ގޮތުގަ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަވަނީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވޭ، ޢުޛުރަކާ ނުލާ ޖެހިޖެހިގެން ތިން ހުކުރު އަޅާފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާގެ ހިތުގަ ސިއްކަ ޖައްސަވޭ. ދެން ވިސްނާވަޑައިގަންނަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އަޅުގަނޑުމެން ހައްދަވާ، ގެންގުޅުއްވާ، ނިޢުމަތް ދެއްވާ، ރިޒްޤު ދެއްވާ، ހުރިހާ ތަކެއްޗެއް އަޅުގަނޑު ދެއްވާ ފަރާތް. އެ އިލާހު އަޅުގަނޑުމެންގެ ހިތުގަ ސިއްކަ ޖައްސަވާ ބަންދު ކުރެއްވީމަ ދެން ކޮން ފަރާތެއްތޯ އަޅުގަނޑުމެންނަށް އެހީތެރިވާނެ؟ އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިއްކަ ޖެއްސެވުމުގެ ކުރީގަ އަޅުގަނޑުމެން އެބަޖެހޭ ފަރުޟު ފަސް ނަމާދަށް ބަރާބަރަށް މިސްކިތަށް ދާން. އަދި ހަމަ އެންމެ އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން އެބަޖެހޭ ހުކުރު ނަމާދުގެ ޖަމާޢަތަށް ވީހާވެސް ކުރިން ގޮސް އެ ނަމާދުން އެ ލިބޭ ސަވާބާ ދަރުމަވެސް ހޯދޭތޯ މަސައްކަތް ކުރުން. ޝޭޚް، މި ސިއްކަ ޖެއްސުމުގެ އަނެއް މާނައަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެންނަށް މިސް އަނެއް ނުވެ ފެންނާނެތާ އެއްތޯ؟ ދެން ކޮބާ އެއްވެސް ކަހަލަ އޭގެ އަލާމާތެއް އަޅުގަނޑުމެންނަށް އެނގޭނެތޯ؟ ސިއްކަ ޖެއްސެވުމޭ ބުނޭ ބަހުގެ މާނާގަ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އެއީ އެމީހާގެ ހިތް މުނާފިގެއްގެ ހިތަށް އެމީހާ ލެއްވުން. ނުވަތަ މުނާފިގެއްގެ ގޮތުން އެމީހާގެ ހިތް ބަދަލު ކުރެއްވުން. އެހެން ނޫންތޯ އެ ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވާ އެންގެވުންތަކަށް އެމީހާ ބޯނުލެނބީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެމީހާގެ ހިތް ބަންދު ކުރައްވާ، އެމީހާގެ ހިތުގަ މި ސިއްކަ މި ޖައްސަވަނީ. ޝޭޚް، ދެން މިހާރު އަޅުމެންގެ މަސައްކަތްތަކަށް ބަލާފިއްޔާ ދެން އެންމެންވެސް ވަރަށް ބިޒީކޮށް އުޅެނީ އެއްތޯ. ހަމަ އެކި ވަޒީފާތަކުގަ ދެން ހަމަ ގާތްގަނޑަކަށް ހަމަ ހެނދުނުން ފެށިގެން އިރުއޮއްސޭހާއިރު ހަމަ ވަރަށް ބޮޑަށް ބިޒީކޮށް އުޅެނީ ހުރިހާ އެންމެންވެސް. ދެން އޭގެ ތެރޭގަ އެބަދޭ ހަމަ މެންދުރު ނަމާދު، އަސުރު ނަމާދު، މަޣްރިބު ނަމާދު ބައެއް ވަޒީފާތަކުގަ. ދެން ވަޒީފާގެ ގޮތުން ނަމާދު ޖަމާޢަތުގަ ނުކުރެވޭ މައްސަލަ ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ރެއިޒް ކުރާ ނުކުތާއެއް އިނގޭތޯ. އެ ބޭފުޅުން ބޭނުންވޭ ޖަމާޢަތުގަ ނަމާދު ކުރަން. އެހެންނަމަވެސް ބައެއް ވަޒީފާތަކުގެ ސަބަބުން، ވަޒީފާތައް އަދާ ކުރަން ޖެހޭ ގޮތުގެ ސަބަބުން މިސްކިތަށް ޖަމާޢަތަކަށް ނުދެވޭ. އެހެންވެއްޖެ އެއީ އެ ބޭފުޅުންނަށް އަނެއް އޮންނާނެ ޢުޛުރެއްތޯ ހަމަ އަހާލަން ބޭނުންވަނީ. ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ މި އުޅޭ ވަޒީފާތައްވެސް ބައްޓަން ކުރަން މި ޖެހެނީ ފަރުޟު ފަސް ނަމާދަށް ޖަމާޢަތަށް ދެވޭ ފަދަ ގޮތަކަށް ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެ ފުރުޞަތު ބައެއްކަހަލަ ވަޒީފާތައް ހުންނަ ގޮތުން ފަހަރުގަ ނުހުރެދާނެ. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވާނެ އަޅުތަކުންގެ ހިތްތަކުގަ ވާ އެއްޗެއް. ބައެއް ބޭފުޅުން ވިދާޅުވާނެ ތިމަންނަ ހެނދުނު ފަށާ ގޮތަށް ނިމެނީ ޢިޝާ ނަމާދަށޭ. ދެން އެހެންވީމަ ތިމަންނާ ކިހިނެއް ހެއްޔޭ ޖަމާޢަތަށް ދާނެ؟ ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަދި އޮންނާނެތޯ ފަތިސް ނަމާދު. ފަތިސް ނަމާދަށް ހަމަ ޔަޤީނުން ވެސް ޖަމާޢަތަށް ދެވޭނު. އަޅުގަނޑުމެން ތެރޭ މަދު މީހަކަށް ހަމަ ޔަޤީނުން ވެސް އެގަޑީގަ ޑިއުޓީ ނުވަތަ ވަޒީފާ އިންނާނެ. ދެއްތޯ؟ އެހެން އެގަޑީގަ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ބޭނުންވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ހިތުގެ އިޚްލާޞްތެރިކަން ހުރިކަމުގަ ވާނަމަ އިރާދަކުރެއްވިއްޔާ ޖަމާޢަތަށް އެގަޑީގަ އަޅުގަނޑުމެންނަށް ބައިވެރިވެވޭނެ. އަދި އެނޫނަސް އަޅުގަނޑުމެންނަށް ޗުއްޓީ ދުވަސްތަކުގަ ގޮސް ހަމަ ޖަމާޢަތުގަ އަޅުގަނޑުމެންނަށް ހަމަ ބައިވެރިވެވޭނެ. ދެއްތޯ؟ އަދި ހަމަ އެހެންމެ ވަޒީފާގެ ވާހަކަ ދައްކާއިރުގަ ބައެއް ބޭފުޅުންގެ ވިސްނުމަކީ މިހާރު ވަޒީފާ އަދާކުރަމުންދާއިރު ރެސްޓު ނަގާލުމަށްޓަކާ މިސްކިތަށް މިދަނީ. އޭރު ކުޑަކޮށް ރެސްޓް އެ ވިސްނުމުގަ މިދަނީ. އޭރުން މި ވަޒީފާއިން ކުޑަކޮށް އެކަހެރިވެލާފަ ރެސްޓު ނަގާން ތަންކޮޅު ހަމަޖެހޭނެތާ ދެއްތޯ؟ މިހާރު އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން އެ ވިސްނުމުގަ ނޫން ނަމާދަށް ދާނީ. އަޅުގަނޑުމެން މި ރެސްޓު ނަގާފަ މިދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަ ކުރުމަށްޓަކާ. އެ އިލާހަކީ އަޅުގަނޑުމެންނަށް ރިޒްޤު ދެއްވާ މި ހުރިހާ ތަކެއްޗެއް ދެއްވާ ފަރާތެއް ވީމަ، އަޅުގަނޑުމެން އެ އިލާހު މަތިން ހަނދުމަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ނަމާދަށް މިދަނީ. އަދި ހަމަ އެހެންމެ ޖަމާޢަތުގެ ވާހަކަ ދައްކާއިރު ބައެއް ބޭފުޅުން ބައެއް ޙާލަތްތައް އައިމަ ޖަމާޢަތަށް މިދަނީ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަވާނެ މި ވަކިން ޚާއްޞަ ގޮތެއްގަ ރަށްރަށުގަ އުޅުއްވާފަ މާލެ ބައެއް ބޭފުޅުން މި ބަދަލުވަނީ ދެއްތޯ؟ ދެން މާލޭގެ ގިނަ ފަހަރަށް އަޅުގަނޑުމެން މި ފެންނަނީ ތަންކޮޅެއް ކުޑަ ތަންތަންކޮޅުގަ ގިނަ ފަހަރަށް އުޅޭ. އެހެންވީމަ، އެ ތަނުގަ ހުންނައިރު ތަންކޮޅެއް ވިސްނުން ބޮޑުވާތީވީ، އެ ވިސްނުން ދުއްވާލުމަށްޓަކާ މިދަނީ ނަމާދަށް މިސްކިތަށް މިދަނީ. އެއީ އަޅުގަނޑުމެން އެ ވިސްނުން އައިސް ނަސް އަޅުގަނޑުމެން ޖަމާޢަތަށް ދާން ޖެހޭނެ. އެކަމަކު އަޅުގަނޑުމެން އެއްކަ އެނބުރި އަނެއްކަ ރަށަށް ގޮއްސަ އަޅުގަނޑުމެން ނުދޭ ޖަމާޢަތަކަށް. އެހެން މި ބުނާ ވާހަކައަކީ އެކަ ވިސްނުން ނުވަތަ އަޅުގަނޑުމެން ވަކި ކަމެއް ފަހިކުރުމަށްޓަކާ ވެސް ބައެއް ފަހަރު އެބަ ދެވޭ މިސްކިތަށް. އެހެން މި ދެވޭ މިސްކިތް ނުވަތަ ޖަމާޢަތަށް މިދާ ދިޔުން އަޅުގަނޑުމެން އެބަޖެހޭ އިޚްލާޞްތެރި ޢަމަލެއްގެ ގޮތުގަ މި ކަންތައްތައް ހެދޭތޯ އަޅުގަނޑުމެން އެބަޖެހޭ މަސައްކަތް ކުރަން. އަދި ހަމަ އެހެންމެ ވަޒީފާގެ ވާހަކަ ދައްކާއިރުގަ ބައެއް ބޭފުޅުން ވިދާޅުވާނެ، ތިމަންނަ މިސްކިތަށް ނަމާދަށް ދިޔަސް، ޖަމާޢަތުގަ ބައިވެރި ވިޔަސް، ކުރަމުންދާ މަސައްކަތުގައި ތިމަންނަގެ ސިކުނޑި ހުންނަނީ. މިސާލަކަށް މީހަކު މި އުޅެނީ ފިހާރައެއްގަ އުޅެފަ ވަރަށް އަވަދިނެތިކޮށް އުޅެފަ މި ދަނީ ޖަމާޢަތަށް. ދާއިރުގަ ތިމަންނާގެ ސިކުނޑީގަ އަދިވެސް އެއްކަ ލިޔެކިޔުންތަކެއް ނުވަތަ އެ ރުފިޔާ ގުނުމުގެ ކަންތަކެއް ތިމަންނާގެ ސިކުނޑީގަ އުޅެނީ. އެހެން މިކަމަށް ކޮބާތޯ އިން ހައްލަކީ؟ ބައެއް ބޭފުޅުން ވިދާޅުވާ އެއްޗެއް. އެހެންމަ އޭގެ ޖަވާބުގަ އަޅުގަނޑު ދަންނަވަން އޮތީ، މިހާރު އެފަދަ ވަޒީފާތަކުގަ އުޅުއްވާ ބޭފުޅުން ހައްދަވަން ވީ ގޮތަކީ، ބަންގި ގޮވުމުގެ 10 ވަރަކަށް މިނެޓް ކުރީގަ އެ މަސައްކަތް ހުއްޓަވާލައްވާ. ހުއްޓަވާލައްވާފަ ދެން އެފަހުގަ އަވަހަށް ބަންގި ގޮވުމުގެ ކުރީގަ މިސްކިތާ ދިމާލަށް ހިނގާގަންނަވާ. ދެން އަޅުގަނޑުމެން މިސްކިތަށް ގޮއްސަ ވުޟޫ ކޮށްލާގެން، ރީތިކޮށް މިސްކިތުގަ މަޑުކޮށްލާ، މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަވޭނުންތޯ ލައްވަވާފަ ނަމާދުގެ އިސްފަހުގަ ކުރާ ސުންނަތްތަކެއްވެސް ދެއްތޯ؟ އެހެންވީމަ މިސްކިތުގަ މަޑުކޮށްލާ ހަމަޖެހިލާ އެ ސުންނަތްތައް ކޮށްލީމަ ދެން މީހާގެ ހިތް ނުވަތަ މީހާ ހުންނާނެ ވަރަށް ބޮޑަށް ފްރެޝް ވެފަ ތާޒާ ވެފަ ދެއްތޯ؟ ދެން އަޅުގަނޑުމެން ނަމާދު ފެށީމަ އެ ސުންނަތްތަކާ އެއްޗެހި ކޮށްގެން ނަމާދަށް ފެށީމަ ދެން އަޅުގަނޑުމެން ހުންނާނެ އިރާދަކުރެއްވި އެއްކަލަ މި ބުނި ވިސްނުންތައް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ސިކުނޑިން ގޮއްސަ ހުންނާނެ. އެހެންވީމަ ކުރީބައިގަ މިސްކިތަށް ދެވޭތޯ އަޅުގަނޑުމެން އެބަޖެހޭ މަސައްކަތް ކުރަން. އެހެންނޫނީ ވާނެ ގޮތަކީ އަޅުގަނޑުމެން އެއްކަލަ ފިހާރަ މި ބަންދު ކުރަނީ ބަންގި ގޮވީމަ، އަދި ފިހާރަ ތެރޭގަ މީހުން ތިބޭނެ. ދެން އެ މީހުންތައް ބޭރަށް ލާފަ ދެވޭއިރުގަ 5 ވަރަކަށް 10 ވަރަކަށް މިނެޓު ގޮއްސަ މި ހުންނަނީ. ދެން ވުޟޫ ކޮށްގެން އަޅުގަނޑުމެން ޖަމާޢަތަށް އަރާ އެއްރަކުޢަތް ދެރަކުޢަތް ވެއްޓިފަ މި ހުންނަނީ. ދެން ހަމަ ސަލާން ދިނުމާއެކު އަވަސް އަވަސް އަރުވާލާފަ އަޅުގަނޑުމެން އަނެއްކާ މި ހުންނަނީ ވަޒީފާ. އެހެންވީމަ އަޅުގަނޑުމެން ހުންނާނެ އެގޮތަށް ހޭނިފަ އަޅުގަނޑުމެންގެ ސިކުނޑި މާބޮޑު ހަމަޖެހުމެއް ނީންނާނެ. އެހެންވެ ނަމާދު ފެށުމުގެ 10 ވަރަކަށް މިނެޓް ކުރިން އަވަހަށް ކުރީބައިގަ އަޅުގަނޑުމެން ވީ މިސްކިތާ ދިމާލަށް ދެވޭތޯ މަސައްކަތް ކުރަން. އެފަދަ މިސާލަކަށް ނަމާދު ކޮށްފިއްޔާ ނަމާދުގެ ލިބޭ ދަރުމަ އިންޝާﷲ ހަމަ ލިބޭނެތޯ ހަމަ ފުރިހަމައަށް އިޚްލާޞްތެރިކަމާއެކު އަޅު ކޮށްފިއްޔާ. އަދި އެ ހިތްހަމަޖެހުން ވެސް. ދެން އަޅު އެ ސުވާލު މި ކުރާ ކަމަކީ ޝޭޚް މިސާލަކަށް ބައެއް މީހުން ބުނޭ ހިތްހަމަޖެހުން ނުލިބޭ ވާހަކަ ވެސް. ނަމާދު ކުރަމޭ އެހެންނަމަވެސް ހިތްހަމަޖެހުމެއް ނުލިބޭ. އާދެ، ހިތްހަމަޖެހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާ އެއްޗެއް ދެއްތޯ އަޅުތަކުންނަށް އެ ހަމަޖެހުމާ ސަކީނާއަކީ ދެއްތޯ. އެހެން އެމީހާ އެއަށް އިޚްލާޞްތެރި މިންވަރަކުން އިރާދަ ކުރެއްވިޔޭ އެމީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިތްހަމަޖެހުން މިންވަރު ކުރައްވާނެ. ދެން އަދި ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ނުކުތާއަކީ، އަޅުގަނޑުމެން ބަލަންވީ މިސްކިތުގެ ކުރީ ސަފުން ޖާގަ ހޯދޭތޯ. އެ މިސްކިތުގެ ކުރީ ސަފުން ޖާގަ ހޯދުމަކީ އެއީ އެމީހާ އެ ކަންމަތީގަ ސާބިތުވެ ހުރުމަށްޓަކާ ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެއް. ޖަމާޢަތުގެ ނަމާދު އެމީހާ ލިބި، އަދި އެމީހާ އީމާންތެރިކަން ތާޒާކަންމަތީގަ ހުންނާނެ. ދެން އަޅުގަނޑުމެން އެ ފުރަތަމަ ސަފުން ފަހަތު ސަފަށް، ފަހަތު ސަފަށް މިހެން އަންނަން ފަށާފި ނަމަ، އެ ހިސާބުން އަޅުގަނޑުމެން ވިސްނަންވީ މި ހިސާބުން މިހާރު އަޅުގަނޑުމެން އެބަ އީމާންތެރިކަން ބަލިކަށިވެގެންދޭ. އެހެންވީމަ، ނަމާދުގެ އެންމެ ކުރީ ސަފުގަ ޖަމާޢަތުގަ ކުރެވޭތޯ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް އެބަޖެހޭ އަޒުމް ކަނޑައަޅާ މަސައްކަތްކުރަން. އަދި ހަމަ އެހެންމެ މިއާއެކުގަ އަޅުގަނޑުމެން ދުނިޔެމަތީގަ ކުރާ ހުރިހާ ކަމެއްވެސް ބައްޓަން ކުރަންވީ ފަރުޟު ފަސް ނަމާދުގެ ޖަމާޢަތަށް ފުށުނާރާ ގޮތަށް. އަޅުގަނޑުމެން ދުވަން ދާންވީ. އިރުއޮއްސޭއިރުވެސް ދާންވީ. އެކަމަކު އިރުއޮއްސޭއިރު ދުވަން ދާއިރު 7 ޖަހާއިރު ދިޔައިމަ ކަމަކު ނުދާ. ދެއްތޯ؟ އޭރުން އިޝާ ނަމާދު ވަންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ނަމާދު ކޮށްގެން ދާނެ. އޭރުން އަޅުގަނޑަށް މުޅި ރޭ ލިބޭނެ. ދެއްތޯ؟ އެހެންވީމަ ދުވަން ދާ މީހަކު ދުވަން ދާނެ. ފަތަން ދާ މީހަކު ފަތަން ދާނެ. އަޅުގަނޑުމެން ނަމާދު އަޅާފަ، ޖަމާޢަތް އަޅާފަ ގޮސް ދުވަން ގޮސް ހުއްޓަ މަރުވެއްޖިންޏާ ކޮބާތޯ؟ އަޅުގަނޑުމެން ނަމާދު އަޅާފަ ގޮސް ފަތަން އޮއްވަ ގެނބިގެން މަރުވެއްޖިންޏާ ކޮބާތޯ؟ އަޅުގަނޑުމެން އަދި ނުކޮށް ހުރި ނަމާދު އެބަ ހުއްޓޭ. އަޅުގަނޑުމެން ކޮފީއެއް ދާންވީ، ކޮފީއެއް ވެސް ދާންވީ އަޅުގަނޑުމެން ނަމާދު ކޮށްގެން. އެހެންވީމަ އިސްލާމް ދީނުގަ މި އޮންނަނީ ފަތަން ވެސް ދާންވީ، މޫދަށް ވެސް ދާންވީ، ދުވަން ވެސް ދާންވީ، ކޮފީއެއް ވެސް ދާންވީ، ދަތުރު ވެސް ދާންވީ. އެހެން އިންސާނާގެ ޙަޔާތުގަ މިކުރާ ހުރިހާ ކަމެއްވެސް މި ހުންނަން ޖެހެނީ އިސްލާމީ ގިއުގަނޑުގަ. އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ ރެޔަކާ ދުވާލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ފަސް ނަމާދު އަޅުތަކުންނަށް ވާޖިބު ކުރައްވާފަވާ އިރުގަ، އެ ނަމާދުގެ ޖަމާޢަތަށް ފުށު ނާރާ ގޮތަށް އަޅުގަނޑުމެންގެ އެންމެހާ ކަންތައްތައް ބައްޓަން ކުރެވޭތޯ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް އެބަޖެހޭ ގަދަ އަޅާ މަސައްކަތް ކުރަން. އެއީ ހަގީގަތުގަ ޖަމާޢަތުން އަޅުގަނޑުމެން އެ ލިބޭ ސަވާބާ ދަރުމަޔަކީ، އަޅުގަނޑުމެންގެ އަތުން އެއްވެސް ފައިސާއެއް ނުގޮސް ނިކަން ފަސޭހަކަންމަތީގަ ރެޔަކާ ދުވާލު އަޅުގަނޑުމެންނަށް ހޯދޭނެ ވަރަށް ގިނަ ގުނަ ހެޔޮ ސަވާބާ ދަރުމަ. އެހެންވީމަ، އެ ހެޔޮ ޢަމަލުތައް ހޯދުމަށް އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ ބޭފުޅަކުވެސް އެބަޖެހޭ ގަދަ އަޅާ މަސައްކަތް ކުރަން. ޝޭމާ، މިސާލަކަށް ބިޒީއޭ ކިޔާފަ ޖަމާޢަތަށް ނުދިޔުމުގެ ވާހަކަޔަކީ ހަމަ ގަބޫލުކުރަނިވި ވާހަކައެއް ނޫން ދެއްތޯ؟ އާދެ، ބިޒީއޭ ކިޔާފަ، މިހާރު ބިޒީއޭ ކިޔާފަ އަޅުގަނޑުމެން ފާހަނަ ނުގޮސް ނުހުންނަމެއް ނޫންތޯ؟ ބިޒީއޭ ކިޔާފަ އަޅުގަނޑުމެން ކުރަން ބޭނުންވާ ކަންތައް އެބަ ކުރަން ނޫންތޯ؟ މިހާރު ބިޒީއޭ ކިޔާފަ އަޅުގަނޑުމެން މި ފޯނު ޗާޖަށް ނުޖެހެން ނުހުންނާނެ. ދެއްތޯ؟ މި ޒަމާނަށް ބަލާއިރު. ބިޒީއޭ ކިޔާފަ އަޅުގަނޑުމެން މި ނެޓު އަޅުގަނޑުމެންނަށް ކެނޑިއްޖެ ކަމުގަ ވާނަމަ އެކަން އަޅުގަނޑުމެން ފުރިހަމަ ކުރާނެ. އެހެންވެ ތިމާ މި ބޭނުންވާ ކަންތައްތައް. ދެން ކުރިން ވެސް އަޅުގަނޑު އިޝާރާތް ކުރެވި ފަދައިން ބައެއްކަހަލަ ވަޒީފާތަކުގަ އުޅޭ ބޭފުޅުން ފަހަރެއްގަ ހުރެދާނެ ކޮންމެ ނަމާދަކަށް ޖަމާޢަތަށް ނުދެވޭ ބޭފުޅުން. ދެއްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާގެ ހިތުގަ ވާ އެއްޗެއް މޮޅަށް ދެނެވޮޑިގެންވޭ. އެފަދަ މީހުންނަށްވެސް އެބައޮތޭ އެހެން ނަމާދުތަކުން ހަމަ އެ ސަވާބާ ދަރުމަ ހޯދުމުގެ ފުރުޞަތު. އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ ފަރުޟު ފަސް ނަމާދަށް އެމީހާ ރައްކާތެރިވެ ޖަމާޢަތަށް ދާކަމުގަ ވާނަމަ، އެމީހާ މިސާލަކަށް ދަތުރެއްގެ ސަބަބުން ނުވަތަ ބަލިވުމުގެ ސަބަބުން އެމީހާ މިސްކިތަށް ނުދެވުނަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް އޭގެ ސަވާބާ ދަރުމަ އެބަ ދެއްވާކަމަށް އެމީހާގެ ހިތް ނިޔަތް ޚާލިޞް ކަމުގަ ވާނަމަ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެ ނިޔަތް އަޅުގަނޑުމެންނަށް އޮވެއްޖެ ކަމުގަ ވާނަމަ، އިރާދަކުރެއްވިއްޔާ ހެޔޮގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާނެ. ޝޭޚް، އަޅުމެންގެ ވަގުތު ގާތްގަނޑަކަށް ހަމަ ހަމަވެއްޖެ. އެހެންނަމަވެސް، މިރޭގެ މައުޟޫޢު ޖަމާޢަތުގެ ނަމާދާ ގުޅޭ ގޮތުން އެންމެ ފަހު ބަހަކު ވިދާޅުވާ ކީކޭތޯ؟ އެންމެ ފަހު ބަހެއް ގޮތުގަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ، އަޅުގަނޑުމެން ހަގީގަތުގަ އުޅެމުން މިދަނީ ވަރަށް ބިޒީ ލައިފެއް. ދެއްތޯ؟ ދިރިއުޅުމުގަ އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކުރުމުގަ ހަމަ ހެނދުނު ފަށާ ގޮތަށް ރޭވަންދެން މިއޮންނަނީ. އެހެންވެ، މި ކުރެވޭ މަސައްކަތަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާ މަސައްކަތް ގޮތުގަ ހެދޭތޯ އަޅުގަނޑުމެން އެބަ ޖެހޭ މަސައްކަތް ކުރަން. އަޅުގަނޑުމެން 24 ގަޑިއިރު ހަމަ ލާރި ހޯދަންވީ، ފައިސާ ހޯދަންވީ، މުދާ އެއްކުރަންވީ، މައްސަލައެއް ނޫން. އެކަމަކު، އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ޙައްޤުތަކެއް އެބަހުރި، ފަރުޟު ފަސް ނަމާދު ޖަމާޢަތުގަ ކުރަން އެބަޖެހޭ، އެކަމަށް ބާރު ލިބޭ ޙަދީޘްތައް އެބަހުރި. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތުގަ ހުރިހާ ކަމެއް ބައްޓަން ކުރަމާ ހިނގާތޯއޭ، ފަރުޟު ފަސް ނަމާދުގެ ޖަމާޢަތަށް ފުށު ނާރާ ގޮތަށް. އޭރުން އިރާދަކުރެއްވިއްޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ފަސޭހަ ދިރިއުޅުމެއް ދެއްވާ، އަޅުގަނޑުމެންގެ އަތްމަތި ތަނަވަސް ކުރައްވާ، އަޅުގަނޑުމެންގެ ރިޒްޤު އެ ކަލާނގެ އިރާދަކުރެއްވިއްޔާ ތަނަވަސް ކުރައްވާނެ. ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން. އާދެ، ނިމިގެން މިދިޔައީ 29 މިނިޓް މި ސިލްސިލާގެ 89 ވަނަ ޕްރޮގްރާމް. މިރޭ އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަތީ އައްޝޭޚް އިބްރާހީމް ރަޝީދު. ޖަމާޢަތުގެ ނަމާދާ ގުޅޭގޮތުން އަޅުގަނޑަށް މާޝާﷲ ވަރަށް ގިނަގުނަ މަޢުލޫމާތުތަކެއް ލިބިގެން މިދިޔައީ. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ އަނެއްކާވެސް 29 މިނިޓް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާއިގެން ބައްދަލުކޮށްލުމުގެ އުއްމީދު ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނިޓް.